세상에 여자가 너무 이쁜 거야. 근데 육지에 사는 여자보다는 바닷가에 사는 여자가 훨씬 마음이 넓대. 왜냐면 바다를 쫙 보면서 살기 때문에 이 수평선을 보면서 사니까 마음이 태평양처럼 넓대는 거야. 그래서 남자가 돈을 많이 벌어가지고 바닷가에 사는 처자 중에 괜찮은 처자로 좀 중매를 해달라고 해갖고 중매를 받아서 앉아 있었어. 둘이 다 앉았는데 여자가 너무 이쁜 거야. 실은 나도 말만 안 하면 이뻐. 말을 하면 목소리도 문디 같은 데다가 사투리 썩은 게 그니까는 그냥 정신이 벌쩍 들어버리는데 말 안 하고 가만히 있으면 무지하게 이쁘다게. 그래 안 그래? 근데 거기다 대답을 해? 말해도 이쁘다고 하면 얼마나 고마워. 우리 명희언니 큰 소리로 그래요? 아따 속에 있는 말 내가 한 번만 들어. 그래가지고 여자가 너무 예쁘니까 남자가 어머 세상에 참 아름다우시네요. 그러니까 여자가 어머 웃는데 세상에 손이 온 얼굴을 가릴 정도로 큰 거야. 그러니까 남자가 그런 거야. 아니 얼굴이 참 예쁜데 손이 무지 크네요 이런 거야. 그러니까 이 여자 하는 말이 있는데 갯벌일을 많이 해가지고요 그래서 손이 좀 커요. 그랬어. 그러니까 아 그러구나. 그러고 밑을 보니까 웜에 발이 또 무지하게 크는 거야. 발이. 그러니까 어머나 발도 참으로 크네요 이런 거야. 이렇게 여자가 내 갯벌에 들어가서 일을 하다 보니까 발도 커요. 그러니까 남자가 갑자기 얼굴이 하얘지더니 그러면요 갯벌에 들어가면 뭐든지 다 커져본 모양인데 혹시 일하다가 갯벌에 주저앉든 안 했죠? 주저앉으면 무엇이 커져?